입막에 목줄 없이 산책하는 강아지 연주들의 거짓말 베스트 5. 첫 번째, 우리 애는 안 물어요. 사람 엄청 좋아해요. 하지만 지면서 반대를 쫓아오고 있습니다. 두 번째, 목줄 있는데요. 손에 쥐고 있음. 그걸 강아지한테 하라고요. 당신 손목이 아니고요. 세 번째, 입마개는 너무 불쌍해서요. 그럼 물리는 사람은 덜 불쌍한가요? 네 번째, 아직 아기라서 괜찮아요. 25kg짜리 아기요? 그건 아기가 아니라 수영 맹수입니다. 다섯 번째, 우리 개는 훈련 잘 돼서 안 도망가요. 걔는 이미 저 멀리 걸렸겠죠. 부탁해요. 구독과 좋아요는 사랑입니다. 핑. 다음 영상에서 또 만나 핑.